Hi, I'm Dr. Kiran Kumar Reddy, consultant pulmonologist, UniHealth Specialty Clinics, కొండాపూర్. అసలు కాఫ్కి మనకు ఎన్ని రీజన్స్ ఉంటాయో ఈరోజు నేను మీకు ఎక్స్ప్లెయిన్ చేస్తాను. కాఫ్ అనేది ప్రొటెక్టివ్ రిఫ్లెక్స్, అంటే మన ఎయిర్వేలోకి ఏ ఫారెన్ ఆబ్జెక్ట్ ఎంటర్ అవ్వకుండా, అంటే లైక్ దుమ్ము ధూళి అలా ఎంటర్ అయినప్పుడు అది లోపలి వరకు వెళ్లకుండా మనల్ని ప్రొటెక్ట్ చేయడానికి డిజైన్ చేయబడ్డ రిఫ్లెక్సే కాఫ్ రిఫ్లెక్స్. కానీ ఈ లంగ్స్కి సంబంధించిన డిసీజెస్లో అండ్ అదర్ డిసీజెస్లో క్రానిక్గా ఈ కాఫ్ ఉండడం అనేది మనం చూస్తూ ఉంటాం. సో అప్పర్ రెస్పిరేటరీ ట్రాక్కి సంబంధించి, అంటే నోస్ మొదలుకొని మనం థ్రోట్ వరకు ఉన్న ఏరియాని అప్పర్ రెస్పిరేటరీ ట్రాక్ అని అంటాం. ఈ అప్పర్ రెస్పిరేటరీ ట్రాక్కి సంబంధించిన ఇన్ఫెక్షన్స్, పర్టికులర్లీ ఈ రైనైటిస్ కానీ సైనసైటిస్ కానీ ఆర్ థ్రోట్ ఇన్ఫెక్షన్స్, వీటన్నిటిలో కూడా మనకు కాఫ్ మేజర్ సిమ్టమ్గా చూస్తూ ఉంటాం. అండ్ దాంతోపాటు లోయర్ రెస్పిరేటరీ ట్రాక్, అంటే గాలిలే గొట్టాల లోపల ఇన్ఫెక్షన్స్, అంటే క్రానిక్ బ్రాంకైటిస్ కానీ అక్యూట్ బ్రాంకైటిస్ కానీ అండ్ బ్రాంకియక్టాసిస్, ఇలాంటి కండిషన్స్లో కూడా మనకు కాఫ్ ఉంటుంది. తర్వాత మనకు లంగ్ ప్యారెంకైమా, అంటే లంగ్ టిష్యూకి సంబంధించిన ఇన్ఫెక్షన్స్, అంటే న్యూమోనియాస్లో కూడా మనకు కాఫ్ మేజర్ సిమ్టమ్గా ప్రజెంట్ అవుతూ ఉంటారు. అండ్ దాంతోపాటు మనకు లంగ్స్కి సంబంధించిన క్యాన్సర్స్ కానివ్వండి, ఎయిర్వేస్ లోపల ఏదైనా ఫారెన్ ఆబ్జెక్ట్ ఉండడం కానీ, ఇలాంటి కండిషన్స్ అన్నిటిలో కూడా మనకు కాఫే మేజర్ సిమ్టమ్గా ప్రజెంట్ అవుతూ ఉంటారు. అండ్ లంగ్స్కి బయట ఉన్న ప్లూరా అనే పొరలో వాటర్ రావడం, అంటే ప్లూరల్ ఎఫ్యూషన్ అనే కండిషన్లో కూడా మనకు మేజర్గా కాఫ్ సిమ్టమ్తోనే ప్రజెంట్ అవుతూ ఉంటారు. అండ్ లంగ్స్కి సంబంధించే కాకుండా అదర్ సిస్టమ్స్, అంటే హార్ట్కి సంబంధించిన పంపింగ్ యాక్షన్ ఫెయిల్యూర్ అయినప్పుడు కూడా మన లంగ్స్ చుట్టూ నీరు చేరి కాఫ్తో ప్రజెంట్ అవుతూ ఉంటారు. అండ్ కిడ్నీకి సంబంధించి మనకు వేస్ట్ వాటర్ని బయటికి పంపించలేని కండిషన్స్లో కూడా మన బాడీలో వాటర్ అక్యుములేట్ అయ్యి లంగ్స్ చుట్టూ కూడా నీరు చేరడం, ఆ కండిషన్స్లో కూడా మనకు మేజర్గా కాఫ్ అనేది వస్తూ ఉంటుంది. ఈ సిస్టమిక్ కండిషన్స్, అంటే హార్ట్కి సంబంధించిన కండిషన్స్లో కానీ ఈ కిడ్నీకి సంబంధించిన కండిషన్స్లో కానీ వాటర్ అక్యుములేట్ అయ్యి లంగ్స్ చుట్టూ కానీ వాటర్ చేరి మనకు కాఫ్ వస్తున్నట్టయితే వాళ్ళల్లో ఈ కాఫ్ ఎలా ఉంటుంది అంటే పడుకున్నప్పుడు, అంటే ఫ్లాట్గా పడుకున్నప్పుడు కాఫ్ ఎక్కువగా ఉండడం, కూర్చుంటే కొంత రిలీఫ్ ఉండడం, ఇలా చూస్తూ ఉంటాం. లంగ్ ఇన్ఫెక్షన్స్కి సంబంధించి కాఫ్ వచ్చినట్టయితే దాంట్లో మనం కాఫ్తో పాటు ఫ్లమ్ ఉండడం, ఫ్లమ్ కలర్ చేంజ్ అవ్వడం అండ్ ఫీవర్ రావడం, ఇలాంటి లక్షణాలు చూస్తూ ఉంటాం. ఈ సైనసైటిస్ వల్ల కానీ కాఫ్ వస్తున్నట్లయితే మనకు నోస్ బ్లాక్ అవ్వడం, నోస్ నుంచి రిపీటెడ్గా థ్రోట్లోకి ఏదో డ్రిబ్లింగ్ అవుతున్న సెన్సేషన్ ఉండి థ్రోట్ ఇరిటేషన్ ఉండడం అండ్ థ్రోట్ రిపీటెడ్గా మనం క్లియర్ చేసుకోవాల్సి రావడం, ఇలాంటి లక్షణాలు ఉంటాయి. అండ్ కొన్నిసార్లు మనకు గ్యాస్ట్రిక్ రీజన్స్ వల్ల కూడా కాఫ్ వచ్చే అవకాశం ఉంటుంది. గ్యాస్ట్రో ఈసోఫాగల్ రిఫ్లెక్స్ అని అంటూ ఉంటాం, GERD అని. దాంట్లో ఏమవుతుందంటే స్టమక్లో ఉండాల్సిన యాసిడ్స్ పైకి రావడం, అవి థ్రోట్ని ఇరిటేట్ చేయడం, దానివల్ల మనకు కంటిన్యూస్గా కాఫ్ ఉండడం, ఇలాంటి కండిషన్స్లో ముఖ్యంగా నైట్ టైం కాఫ్ ఇంక్రీజ్ అవ్వడం అలా చూస్తూ ఉంటాం. అండ్ అదర్ లంగ్ రిలేటెడ్ కండిషన్స్ వచ్చి అండ్ ఆస్తమా, COPD, ఇలాంటి కండిషన్స్లో కూడా మనకు కాఫే మేజర్ సిమ్టమ్గా ప్రజెంట్ అవుతూ ఉంటారు. సో కాఫ్కి ఇన్ని రకాల రీజన్స్ ఉన్నాయి కాబట్టి మనం ఏదో ఒక మెడికేషన్ వాడేయడం లేదా ఏదో ఒక సిరప్ వాడేయడం అనేది కరెక్ట్ కాదు. ఎగ్జాక్ట్ రీజన్ ఫైండ్ అవుట్ చేసుకొని మనం మెడికేషన్ వాడాల్సి ఉంటుంది.